자발적 고독의 프랑스 숲 여행. 모든 순간이 얽혀있는 현대사회에서 고독은 오히려 귀한 것이 되었습니다. 한 건축가가 프랑스 전역을 여행하다 프랑스 남서부의 한적한 시골 마을에서 완벽한 장소를 발견합니다. 이 길을 따라 들어가면 고요한 숲이 우리를 맞이하고 오직 내 발걸음 소리만 들립니다. 시간의 흔적이 묻어나는 낡은 건물은 따뜻한 쉼터가 되어줍니다. 창밖으로 펼쳐지는 풍경은 그 자체로 한 폭의 그림 같고 푸른 포도밭을 거닐며 자연과 하나가 되는 시간을 갖습니다. 파리에서부터 이어진 여정. 이곳은 빌레브 슈르 로트 근처에 위치해 있죠. 조각공원과 산책로 그리고 광활한 목장까지. 주변 도시로의 여행도 가능하지만 이곳에서의 시간이 가장 소중합니다. 복잡한 세상에서 벗어나 온전한 고독을 마주하는 즐거움. 이것이 진정한 휴식이 아닐까요?